오늘 당신의 하루는 어땠나요? 저는 오늘 남편과 오랜만에 나들이를 다녀왔어요. 며칠 내내 장마 때문에 비가 오고 궂은 날씨의 연속이었는데 아니야. 오늘은 거짓말처럼 맑은 하늘에 제가 정말 좋아하는 하얀 구름들이 몽실몽실 하더라고요. 날씨 하나에 기분이 이렇게 이것도 아니야. 이런 나의 기분을 담아낼 수 있는 건 역시 이것뿐이지. 이 오래된 타자기 느낌 정말 좋아. 타자기 하나에 기분이 이렇게 좋아질 수 있다니. 안녕하세요, 빈신입니다. 오늘은 7월 25일. 오늘의 하루도 이 낡은 타자기와 함께 마무리합니다. 남편을 졸라서 생일 선물로 받은 타자기죠. 네, 제 생일은 10월이에요. 생일 선물도 값을 받게 만드는 진정한 빈티지 타자기의 매력. 아직까지 제대로 사용할 줄도 모르지만 존재 자체로 충분하지 않나요? 앞으로도 보여드릴 수많은 빈신의 아이템들. 여러분의 구독과 좋아요에 더욱 가치 있고 아름다워질 것입니다.